這香腸咩？白个。薑嫲籠欸，薑嫲籠，你常常食早食大个人啊。薑嫲籠啊，不該，水八婆。你常常該食早食大个人啊。買你無鐳嘛該，你政府吂下兩分你啊。啊，苗龍欸，啊，像政府吂下兩個。這裡咧，政府吂有下兩分佢啊，哎喲，死人好樣看落鐳啊。啊，佢講八空八空，哎呀，你講歹勢哦。啊。啊。有个。你有八空个人樣个啦。好啊。啊，像月光亮个咯，有咯。啊。無鐳，無愛叫無愛咯。啊。你無鐳，你講講話，你毋會講話，你毋會袂記得分你。哈？你毋會講，毋會再袂記分你嘛？你毋會使了呀。你無鐳死啊！你出兩條、三條、兩條了、一條了，啊，該叫啥袂記分你啊？呢？你無鐳死啊！有龍咧？看你恁樣忙啊，還使，你使了啊？啊？哎，買人電池了欸，你愛多錢了咯？了咯欸。你識講買人電池來，人搭電池買電嘴啊？啊，像你都電嘴，啊，啊啦，你有電嘴無咯咧？無咯欸，你識講買人電池咧？係𠊎來人搭電池吧？啊，像你廟下龍都搭電嘴，因為麼个？你不在空啊？你電嘴人毋到麼个講到講來好啦？哈哈，你電嘴毋到廟龍，你麼个都講到了。因為北京个都走北了吼。啊，係嘛？你講𠊎淡薄仔電池袂使啦，𠊎就搭電池來，你問𠊎交老婆人啊。你廟龍電嘴咧？啊，你袂使啦，就講話講你電嘴來，你不在空啊，馬上再有人啊。人到堵堵八个啦，人到堵堵八，啊，龍會賣看个吼。啊，人家細老太个嘴會無辦啊。人忙啊，你廟龍。啊？ Yan, yan. Adi, apa po na, yan, yan. 啊？你咧，你這萬人電子電子咧，𠊎來你搭電子苗咯，像有電災、發災空，香港个這个，你都發災空。你還做過，細个落水哦，蠻大个。細个向咧，苗龍咧，等落水咧，今日，叫馬龍个。苗龍那邊有101歲哦，會姐啊，應該會姐。這種看得一面，有在卡皮用一面。這苗龍會路个，人家个名聲吼，台灣香港，幾百年咯，倒轉來哦，幾个七八年啊，香港轉到印尼人幫。佢無咧，佢無咧。佢博个政府分佢話，kawan。係个老公中風呢。每隻月都領4000，你付咧，毋會生，𠊎使生哦，𠊎喊个政府，香港政府分多10幾千出過去啊，佢中風了咧，分佢三倍啊。這裡係講，得4000个，買三倍，買1200都咯。𠊎打錢分香港政府啊，恁樣過去咧，佢敢政府講啊。佢个老公个名聲一隻月係講7000盾，買21000，該下个初年鐳哦，初年个咧，初個蘿蔔个咧，買1200吼，1200 21000買33000哦，佢一日个老公，下隻7月咧，7月半啊，送窮鬼个鐳咧，佢買得33000鐳哦。7月啊，bulan 7啊，kawan。咧。𠊎打理香港政府了，剛剛拿無啊。Jadi苗龍家，喊佢寫多些，剛剛分佢三倍。毋使過去啊，分佢个，分佢个，佢空了，無鐳了。應該講到香港政府知啊，講到叫馬龍鐳啊，你苗下分佢三倍，三倍，分佢三倍，佢無做事啊。佢無做事，跟出過啊，該空啊。佢咩空到該佢會脫褲了，kawan。該佢Facebook都會脫褲啊。𠊎个政府安你派了香港个苗龍，阿三你每日Facebook都使，𠊎安你派了了。阿三你兩三倍，三倍鐳了，該都係玉妹鐳，妹仔鐳。還有爸爸鐳个咧。阿三你兩三倍咧，你卡到俺別三你兩一倍，你付兩三倍咧，佢三隻鐳。分叫你啊，喊你意思無會使哇。啦，你買棺材放佢。買付7月咧。四福雞。苗龍个四福雞，水八婆。毋知臭，你係毋知臭个苗龍，係仆街个，逢人電子了喂。𠊎電子biasa wajar。哦，來人搭電子也會電災个。像你苗龍都電災。電災人都不空啊啦，人毋到都係老太，濛濛个看毋到，係老太哦。濛濛你咪買老太哦。你搞買係老太哦啦，把我當个，搞完把無辦啊。 有。你打電話呢？你世界會打電話了，去接下个啊？你無鐳嘛，係苗龍，真真个，該台哦，搞完。佢本來你佢啥政府个嘛？你一日，佢領五個啊？領五個吼。該阿生𠊎講你玉妹知哦，玉妹啦，佮妹仔啦。𠊎講你付个苗阿龍，你安慰牌啊？你空牌啊？香港大牌啊，空啊，公公運哦，空牌啊。我就叫佢來牌啊，叫嘛，公公運啊，你牌五六下啊，搞完。你分叫佢，分叫佢。7月你領三倍苗龍。Apalagi中風片。Kawan。今晡來打打唱歌了啊。小李哦咧，小李哦，Tampalak去了Lubini，之前去小李哦，小李了。用古井个咧。佢小李了咧，Tampalak去該Lubini之前个店啊。Jadi佢小李哦啊。佢大大唱歌了。拜拜拜啊！佢早點19歲哦，啊，你乜8歲了，來片。啊？你兜啦，出面分把做做，你愛使去个，落个地圖，你人當開掉啊。當然，看係蠻飽啊，以前係古井个講。恁樣你就毋識了吼，天光。我是我叫我來賓，我點騙人呢？幹人過中風，係吧？啊，樣你很敢死了，kawan。呀，你看人家video个做个，你蠻飽啊，以前个做个，該時該以前話，蒙背人啊去啦。啊，佢係騙你个話，應該對古井以前咯，吼。你每天我上做个呢，佢睇哪麼樣啦？我就摸摸，按照牛幫人那樣啊。啊？騙來了來騙啊！Facebook都蠻會騙了啊。好。已經叫你个愛講苗龍，別收你了，真多你个。要太包你。愛上鋪的無？那別收你。係你懶等政，係你香港懶等政府，你苗龍愛收你啦。啊，到結了，沒答我用啊，苗龍。夠結，夠結了。啊。咁苗龍毋識教字，應該。啊，無家無愛呢，無天無地呢。咁無家一出世呢，毋識教字个。咁苗龍都8月歲啊，咁苗龍都8月歲啊，正月半个鬼啊。啊，緊張个在，苗龍，你啊，在苗龍啦。你們真正像個水咁多个，該水咁多，你知啊？水咁多咧，本有時落日頭水堵到个，該晚咪頭那角洞咧个，會去人蘑菇咧个，會去雞馬皮咧个，像什麼苗龍面啊？對啊。一身重重一面糖路，無事哦。一點點人來，毋知小雨。啊哈。苗龍，你會點人來，苗龍，你無人無人啊？啊？話麼个電機咧喂？就用洗手間我講，呀，還沒刷刷手間我講。啊？苗龍，我娘娘有哪咧？你的電機咧？罵山又罵到，對啊，是吧？人道理毋係講你看烏白个下咧，你講佢騙，你用佢不在，分你看騙人家鐳个，還毋係講你不得佢看烏白佢，呀。啊？你這鄉下無好个苗龍，名聲你徛鄉个人，無當時毋就七八九十，apalagi來拼咯。啊，無比你以前佢講古井人無？有哩呢，kawan，恁出面了啊。有啲tutup个，該muka佢每日post自家，你講啫，同我來邊呢？你edit个edit，edit毋來了啊，出尾了啊。感謝你伯伯伯阿姐啊，出尾了啊。安中有幫贊助，沒那買，買都叫都兩副哦。啊，你个無你自家唱歌啊。啊，你个無你大唱歌个，麼个唱來啊？全部人分佢飛了，一粒滴到，佢無你啊，無你啊。媽咪買糖果啊！ 哦，買糖果，買糖果來。 買果你姐姐。 你買个菜啊？買。可以啦。 食飯來，食飯，婆婆買，食飯啊。 Hello啊，叮叮咚叮叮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 叮。叮叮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 。 就食了，我現在有無？ 哦，衝。哦，哦，衝。哦，衝。 媽媽，媽媽，你買哪？你買哪？就食了个。無睡無？哎呀。 啊？叫馬龍，來去，你兩儕先做做啊。苗龍佮來片真正做做个咧，好啊。兩隻大片出啊。大片出工啊。啊？苗下龍个生意無切到，望你去無切个，有人上去啊，好難做得啊。佢想愛拿人个價金哦。咩？啊，講你這个苗龍，佢想愛拿人个價金哦，價金，價金个拿，好啊。啊，無本事買就拿。啊，該本佢毋當个手啊，當个該手啊，該个字咧，無有知道啊，就當个。哦。還當个咧。當，當，佢當，講你當咯。該字啊，當手啊，當咧。佢當咧，會佮玉妹比啊，搞啊，佢無本事啊。玉妹都買你當苗，攏買好。苗班靠𠊎，大家分玉妹靠走。苗攏愛你，你攏愛咧，你免打理个來先。啊？啊？係你，你攏當巴拉。你免打理个來，頭那毛人不來，蒙蒙蒙，買好又開會用啊。姐姐，嘛那做做。啊？啥？頭那毛人不來，係你人个事。講講講一下，無个人不來講啊，電視，電視，電視。啊。剛剛佢白痴講了，佢吂定佇路轉用，定佇路轉啊，那個話，用來博佢轉來價值个話。又改个方法啊，用，毋當時用，用啊，攏，那坐跳大江，我將蒙背跳，跳死啊，海啊，蒙背啊。明知就呢班朋友，為咗人人呢，人人罵人呢，啊。有人人毋到就罵人，阿爸一來片，啊，人人毋到了，就講壞人啊，啊，講人落尾世間堵了，落人尾世間堵了，啊，咪幾擺你敢講來片，啊，無意思咯，無比你一樣，啊。KS一樣咯，樣，講話叫你KS咯，樣，KS一樣咯。哼，你看買啥，真真个，當巴拉買啥。啊，恁樣藥房啊，佢你店咯，人講，你兩百年好，啊，佢固定快到了，樣，乜嘢沒做了啊。啊，都無識得安靜，就講恁樣，白話了樣。無就先來啊，來賓。哎呀。該賰恁尾了，分人捉到，會出錢幾個。該賰恁尾了，會出錢啊，你知？該來，佢那邊有幾點晒啊？佢post𠊎了誒，post𠊎樣，六百五幾个，先該知𠊎哦。你不如講啊來去。順順啊，淡薄仔就困見你啊。吼。呀？真少𠊎，佢搏𠊎死了啊，搏𠊎衝他了，然後動了，係咯。該天𠊎爸死𠊎咩？來到冷風落水困見你个話，啊，又再死來啊！你把到咖喱咖喱嘛。天𠊎爸死𠊎咩啊？來到困見冷風落水啊！你把到咖喱咖喱啊！啊！救𠊎！ 呀？該个來片裡面有布巾巾樣啊？布巾巾啊啦，你个面係像布巾巾啊，來片裡面。啊，有布衫个，布巾巾啊，這布巾巾啊。啊，該苗龍面都像白人晒哇。晒啊，老手，頭手遠啲咯啊。白日晒啦，晒有个老手啦，遠啲咯啦。還請該是白布多一布咯。像該外片裡面像布巾樹啊，布巾巾啊。啊。像該外片都黏準草个話，你黏人該黏人，黏準草了。我那會半波人了，人大人大了，他講佢無老公个，佢就黏啊，黏準草啊，你了。啊，佢聽人無老公个，佢就黏啊，佢用得。當然呢，無分人呢。哎，好好好。來，變你無你个發錯樣啦，哎呀，啊，發上來。你呀。係你無你，你个發錯，發上來啦。來變啦，啊，多錯个，我哋个發上來啊，我哋咧叫啦，了个太發。好好好。等下發上來啊，我應該叫，𠊎你叫啦，愛爬就上來來邊。呀，呀，啊，𠊎你條叫咧，愛爬上來來邊。啊。有東西無人愛，我講，我爸媽啊，你人愛講，我爸媽。你有老公，你無點人了，然後，一啲自從了啊，啊，啊，這，你看，你看，講你香港政府知哦，然後𠊎免費分你三倍，你看，你看，𠊎免費分你三倍，加玉妹會寄四條，妹姐會寄兩條，啊，花姐會寄條个，你啊，免費分你嘛，你好懂啊？ 哈咪。 食咯呀，苗咯，食咯呀。 Tambah habis. Maya ha. 平地咯。食飯，食飯，食飯，食飯。來，你好啊，有啲咧好。來，姐姐吂食个啊。你買種豆腐啊？啊？種豆腐啊，肚皮啊？ 肚皮啊。 香啊。香belacan啦，係無？ 有啲belacan啦。有都無食冷菜个，你乜食？ 我無食豬皮。 啊？ 我無食豬皮。 你食嘛？你乜食豬皮，幾百皮啊？ 我買爛。 豬皮啊？來，你啊， 好，好。我買一隻哈。 咖啡啊。Ayam pala kaki pala, ayam punya leher ah, mau? Mau, mau, mau. 好，好。食飽啦，大家。食飽啦，食飽啦。 哎呀，你放哪裡啊？ 哎，進來啊。 啊，打先，打先。 無ini無啊，大門啊，無啊。 這樣哦，你放你。 這樣。 這樣。嘛。再來。 你們吃啊？你們吃這個，你這個，這個東西啊？哎，翻个啊？ 你燒啊？ 拿不到，你拿好。 媽媽。可以， 可以。 你去保護哎。 好多啊。 有燒啊？ 你這樣就好，無落糖啊。這下你無落糖，你這。 啊，沒有，哎呀，沒有，沒有，是這樣。 啊，辣个。你南个人，講什麼呢？經常叫，佢蒙啊。你南个人經常叫，蒙啊。 人家是拜你們優秀啊，你要顧好咩？你等下子。有兩個大家大部分个咩無？啊？來這邊來，來來，搞這個。啊？分狗啊？你啉齋？ Aku ya paling dia si David tu. Mana? Ada mau mek ni. Ngamen tu lah, ngamen tu, ngamen tu lah tu lagi mek tu. 大白的。啊， 啊？ 啥子啊？ 啊？ 28條喲。超過个，你也無用，你買啦。你擺了。 𠊎還有個人家好笑啊。 買個飯。有番薯泥啦。 買个，無買啊。 啊，毋該燒个啦。 現在不想吃。我去吃，我去。 拉水，拉水。 啊，無愛食咩咯？ 該隻要做阿娘妹啊，蹦蹦蹦啊，熱啊，無鹽啊。啊？ 哎呀，你。我呀。我也是爸爸，你呀。 Jangan ni kan, Dek, tahan ah. Ha? Jangan. Ah, aku namanya. Ya, mau tak? Ya, gendong ya. Ya. Masuk ma, masuk ma. Ha? Không phải à? Không phải à? Ha? Ya, ya. 燒包人無，燒包飯無人啊咧，無平白飯。咩？包無人，無平白飯啊，閒閒過去。啊，中伯伯先睡目哦。 喂，你乜嘢？啊，來來來來來來。 有馬龍講啊，電子鼓啊，樣啊，電子鼓，電子鼓啊。然後我神經病，你知道嗎？然後你用眼睛，你明白講咩啊？啊。就你毋會佮你聊啊，你好去怎樣？啊，靠𠊎應到咧，你，我經過了啊，啊。好食啊，有時機哦，沙包沙包呀，水母啊。不是半面。哈？食到？你買哪个呢？哎，燒。Tubuh anak salah dah, salah dah, belajar lah dah. 黃楊豆腐啊。去邊地吧。Di 拜五啊？Bawa ma kawan ah. Kayak bawa mari ya. 香港使了，係打啊咖啡个。呀，6828啊，對2021啦，28號。你𠊎來分店裡啊，28號了，對用啊咖啡。28號啊，你拜五哈。哎，拜五拜六。啊。哎，坐哦，坐，你日去了，坐拜六哦，新加坡。啊，28。金來無，金來無。拜拜，最高無，感謝你了。啊，來，你來邊呢，你無點點，你無無沙沙了啦，過來廟下弄了啦。啊，你好啲，集中了廟咯。啊，你啲集中了廟咯。好。一包黃楊人，永不謝你。